রাস্তায় অযথা দুনিয়াবি গল্প গুজবে লিপ্ত আছন, বাড়িত বই বই গল্প গুজবে লিপ্ত আছন, মেহেরবানি করে পবিত্র মিলাদ মাহফিলত আইয়েরে শরিক অন। ইয়ান এন এক্কান মাহফিল, যেই মাহফিলত আইলে অতীতর গুনাহ মাফ অই যাগই, সওয়াবর গাট্টি ভরপুর গরি বাড়িত যাইত ফাইজ্জুম। বড় না সুবহানাল্লাহ। নবীর লই সম্পর্ক অইবো। দুনিয়ার জমিনর মাঝে মন্ত্রী, DC, ADC, PNO, YONO, chairman, member, ক্ষমতা আছে। কিছুদিনর লাই মানুষর উপর অনর ক্ষমতা চলিবো, কিন্তু যিবা নবীর গোলাম বনিত ফাইজ্জে, আঁর নবীর গোলামির মধ্যে নাম্মান তুলি দিত ফাইজ্জে, ইবার ক্ষমতা শুধু মানুষর উপর ন, ইবার ক্ষমতা বাতাসর উপর চলিবো, ইবার ক্ষমতা পানির উপর চলিবো, ইবার ক্ষমতা আগুনর উপর চলিবো, ইবার ক্ষমতা চতুষ্পদ জন্তুর উপর চলিবো, ইবার ক্ষমতা খোদার খোদাই সৃষ্টির উপর চলিবো। বড় না সুবহানাল্লাহ। নারায়ে তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া ঈদে মিলাদুন নবী! পবিত্র ঈদে মিলাদুন নবী! প্রিয় হাজিরিন, ক্ষমতা চলে নাকি ন চলে বা? আল্লাহর ওলি অলর, আঁর নবীর গোলাম অলর ক্ষমতা চলে না? বিশ্ববিখ্যাত আল্লাহর ওলি হযরতে জুন্নুন মিসরি, হযরতে জুন্নুন মিসরি। হতা বারাই ন ফারি। ও ভাই, আঁরার দেশর মধ্যে রাস্তা দি কার যেদিন চলে দে, ইন কি আস্তে চলে দে নাকি জোরে চলে দে? এই কার চলে ফান গরি চলাই দে। আর আঁরা জানি আইজ্জা 1টা বাজে, এডে হনিকিয়া ন থাইবো। চলে নাকি ন চলে বা? বেগ্গুনে চাই ফেললে যাইবো। 1টার আগে বেগ্গুনে ছুটি দি ফেলাইবো। তো এডে যদি আর্জেন্টিনা গোল দিলে অনরা হোত হোত দূর দূর গরি দেন দে। ইয়াত্তুন বড় বড় আওয়াজ দিয়া দিয়া নবীর মাহফিলর মধ্যে আঁরা দরুদ শরীফ ফড়ি ন ফারিবুম না? আশেকে রসুলর পরিচয় দেন সাহাবা, সালাতুন ইয়া আলাইকুম। আর কে আশেকে মুস্তফা সামানে ওস্ত, বহর বর দর গোশায়ে দামানে ওস্ত, সালাতুন ইয়া আলাইকুম। প্রিয় হাজিরিন, আল্লাহর ওলি হযরতে জুন্নুন মিসরি রহমাতুল্লাহি তাআলা আলাইহি হুজুরে সফরত বারি, হডে বারি রে? সফরত বারি, সফর গরের। যাইতে যাইতে দেহা যার সামনে নদী দরিয়া, দরিয়ার ফারত গিয়ন। হুজুরত্তুন ভালা গরি অজু বানাইবার লাই মনে চাই, ইয়ান দি অজু গইজ্জে। অজু গরার ফরে ডান দিকে নজর তুলি চার দে আজিমুশ শান এক্কান মহল দেহা যার, সুন্দর এক্কান ঘর দেহা যার। ওই ঘর ইয়ানর দরওয়াজাত একজন কনিজ, সুন্দরী মহিলা, সুশ্রী রমণী থিয়াই রইয়ে। আল্লাহর ওলি জুন্নুন মিসরি জিজ্ঞাসা গরের দে, ও মহিলা, তোঁয়ার পরিচয় কি? এই ঘর ইয়ান হার, ইয়ানর মালিক হন? ফুছার লইতে দেরি, মহিলা হদ্দে, জুন্নুন মিসরি, আঁই অনরে দূর থেকে দেখন মাত্র মনে গইজ্জিলাম দে অনে একজন দিওয়ানা, অনে একজন ফাগল। আঁই অনরে ফাগল মনে গইজ্জিলাম। আর একটু হাছে যখন আইস্যন, মনে গইজ্জি দে অনে একজন হক্কানি আলেম। একবারে দরিয়ার ফারত যখন চলি আইস্যন, মনে গইজ্জি দে অনে আরেফ, আল্লাহর ওলি, আল্লাহর বন্ধু। এহন আঁই দেখিলাম দে, অনে ফাগলও নয়, অনে আলেমও নয়, অনে আরেফ আল্লাহর ওলিও নয়, তিন্নানত্তুন এক্কানও ফা ন যার। বড় গরি হঅ, সুবহানাল্লাহ। জুন্নুন মিসরি জিজ্ঞাসা গরের দে, ও মহিলা, আঁরে প্রথমে ফাগল মনে গইজ্জিলা, আর একটু হাছে আইস্যে আলেম মনে গইজ্জিলা, মেরেবা, একবারে নিকটে যখন আইলাম, আঁরে আরেফ ওলি মনে গইজ্জিলা, এহন তিন্নানত্তুন এক্কানও ন বুলি হদ্দে, কি সমস্যা অইয়ে দে, কি প্রবলেম অইয়ে দে হঅ না। এবার মহিলা ইবা জোয়াব দেদ্দে, ও জুন্নুন মিসরি, আঁই দে প্রথমে দেখন মাত্র ফল মনে গইজ্জিলাম, আঁই দেখি দে আবার অনে সাগরত নামিয়েরে চাইরগান ফরজ আদায় গরিয়েরে সুন্নত মুস্তাহাব আদায় গরি এত সুন্দরভাবে ওজু গইজ্জন দে, আঁই টের ফাইয়ি দে অনে ফাগল নয়, ফলে হনদিন এইভাবে ফরজ সুন্নত মুস্তাহাব আদায় গরিয়েরে ওজু বানাই ন ফারিবো। ফলত্তুন ফুছার লইলে ওজুর ফরজ হউয়ান জোয়াব দিত ফারিবো না হঅ না? ন ফারিবো বা। ইবারে ওজু বানাইতে হইলে ওজু সঠিকভাবে বানাই ন ফারিবো। ও জুন্নুন মিসরি রে, অনে যে এত সুন্দর গরি ওজু বানাইয়ন, আঁই টের ফাইয়ি দে, অনে ফাগল নয়। হদ্দে এরফরে আঁরে যে আলেম মনে গইজ্জিলা, এহন আলেম ন বুলি হইতে লাইগ্গো, তার কারণ কি? হুজুর, অনে যে ওজু বানাইয়েরে চোখগুলো উপরর দিকে তুলি আঁর দিকে চাইয়ন দে, আঁই তো একজন বেগানা মহিলা, অনে যদি আলেম অইতান, বেগানা মহিলার দিকে ন চাইতান, অনে যে আঁর দিকে চাইয়ন, আঁই বুঝি ফেলাই অনে আলেম নয়। ও মাজান, এরফরে মনে গইজ্জিলা দে, আঁই আরেফ, আল্লাহর বন্ধু, আল্লাহর ওলি, এহন আরেফ নয় বুলি হইতে লাইগ্গো, তার কারণ কি? ও জুন্নুন মিসরি, অনে যদি ওলি অইতান, অনর নজর ইবা সব সময় নিচর দিকে থাইকতো দে, ঠিক না বেঠিক বা? আওলাদে রসুল হযরতে তাহের শাহ মাদ্দাজিল্লুহুল আলী আঁরার দেশর মাঝে আইস্যে দে, যারা যারা মুরিদ বইন্যে সবক লইয়ে হুজুরর কদম ধইরগে দে, অনরা বেগ্গুনে দেইক্কন দে, আওলাদে রসুল তাহের শাহ হুজুরর নজর সব সময় নিচর দিকে থাকে দে, এমনিকে চাই থাকে দে, ঠিক না বেঠিক বা? ও জুন্নুন মিসরি, অনে যদি ওলি অইতান, অনর নজর ইবা উপরর দিকে ন উইট্টো, অনে হামেশা নিচর দিকে চাইতান দে, তইলে বুঝি ফেলাই, অনে ফাগলও নয়, ফল অইতান বুলি এত সুন্দর গরি ওজু গরি ন ফাইত্তান, অনে আলেমও নয়, আলেম অইতান বুলি বেগানা মহিলার দিকে ন চাইতান, অনে আল্লাহর ওলিও নয়, ওলি অইতান বুলি নজর ইবা উপরর দিকে ন যাইতো। এই হতা ইয়ান হঅনর ফরে মহিলা ইবা গায়েব অই গিয়ই, অদৃশ্য অই গিয়ই, ইবার আর চোখে দেখা ন যার। জুন্নুন মিসরি বুঝি ফেলাইয়ে দে, ও দুনিয়ার মাইয়াফোয়া মরদফোয়া, আঁই টের ফাইলাম দে, ইবা ইনসান নয়, জিনও নয়, ইবা আল্লাহর পক্ষত্তুন আইস্যে দে, আঁই জুন্নুন মিসরিরে পরীক্ষা গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ পাইয়া কবর দেশে নিও না। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। অলিয়লর ক্ষমতা পানির উপর, বাতাসের উপর চলে নাকি না চলে? জুন্নুন মিসরি বয়ান দের, মহিলা ইবা গায়েব অই গিয়ই, অদৃশ্য অই গিয়ই। এরপর আঁই সাগরত নামিলাম, দেখি দে কিস্তি, চাম্পার নৌকা। ওই নৌকার মধ্যে অনেক যাত্রী বই রইয়ে। গোরকঘাটা জেটিত্তুন কক্সবাজার যাইবার লাই নৌকার দরকার আছে রে নাই? জুন্নুন মিসরি হদ্দে, যাত্রী অলে বেয়াগ্গুন সাগর ফারাইবার লাই নৌকার উপরে আরোহণ গইজ্জে, বই রইয়ে। আঁইও উডিয়েরে নৌকার সামনে যাই বইলাম। নৌকার মাঝি নৌকারে যখন স্টার্ট দিয়ন, পানির বুক ছিঁড়ি ছিঁড়ি যার গই দে, যাইতে যাইতে বাঁকখালী দরিয়া বরাবর যঅনর ফরে, অর্থাৎ নদীর মাঝখানে যঅনর ফরে একজন সওদাগর ভালো ভালো পোশাক ফরিগে, জেন্টলম্যান ভদ্র মানুষ, ইবা চিৎকার মারি হাঁদি উইট্টে দে, ও নৌকার মাঝি, ও ভাই, আঁত্তুন উগ্গো দামি মুক্তা হাজি গিয়ই, আর উগ্গো মুক্তা ফা ন যার, এই মুক্তা ইবে হনে লইয়ে কিনি বাইর গরি দঅ না। নৌকার মাঝি হদ্দে, ও সওদাগর, অনে টেনশন ন গইজ্জন, অনর মুক্তা আজিরে হনিকা যদি চুরি গইজ্জে দি অয়, এডে তো বাইরের হনো মানুষ নাই, যারা নৌকার মধ্যে আছে, এই যাত্রী অলর ভিতরত্তুন হনো একজনে তো চুরি গইজ্জে। ও নৌকার যাত্রী, অনরা মুক্তা হনে লইয়ো, দ্রুত মুক্তা ইবে বাইর গরি দঅ। এর হঅনর ফরে যাত্রী বেয়াগ্গুন চুপচাপ, হনিকিয়া ন মাতের, নিজাবত রইয়ে দে। এবার জুন্নুন মিসরি নৌকার আগিলর মাঝে বই রইয়ে দে। হুজুরর চোগদি ফানি যার গই, জিকির গরের দে, খোদারে স্মরণ গরের দে। নৌকার মাঝি হদ্দে, ও জুন্নুন মিসরি, আঁত্তুন অনরে সন্দেহ লাগের, অনে মনে গরি এই মুক্তা ইবে চুরি গইজ্জন দে, অনরে চুরর মতো লাগের। আর নৌকার মাঝে বই রইয়ে দে বেয়াগ্গুন ধনী মানুষ, ইতারা ব্যবসায়ী মানুষ, প্রত্যেকে সওদাগর মানুষ, ইতারা জেন্টলম্যান ভদ্র মানুষ, এগুনে হনোদিন চুরি ন গরিবো। আসলে এগুনে এদের ভদ্র চুর, কি চুর বা? ভদ্র চুর। হদ্দে ইতারা ভদ্র মানুষ, চুরি গইত্তো ন। তোঁয়ারে চুরর মতো লাগের দে, তোঁয়ার পোশাকও সুন্দর নয়, চুলও বেয়াগ্গিন এলোমেলো। ও জুন্নুন মিসরি, অনত্তুন মুক্তা ইবে বাইর গরি দঅন ফরিবো। এই হতা হঅনর ফরে হযরত জুন্নুন মিসরি চোগর ফানি ছাড়ি দিয়েরে গুজরি গুজরি হাঁদি উইট্টে দে, ও বাজি, আঁর মা বাবা আঁরে হনোদিন শিক্ষা ন দে দে চুরি গরিবার লাই, ডাহাতি গরিবার লাই। আঁর মা বাপে শিক্ষা দিয়ে দে আল্লাহ তো আল্লাহ রসুলর প্রেম, ভালোবাসা, মুহাব্বত, কোরআন শিক্ষা দিয়ে দে, হাদিস শরীফ শিক্ষা দিয়ে দে, শরীয়ত শিক্ষা দিয়ে দে। আর জীবনর মাঝে হনোদিন চুরি ন গরি। ও নৌকার মাঝি, আঁরে কে সন্দেহ গইত্তে লাইগ্গো? এডে তো অনেক যাত্রী আছে, বেয়াগ্গুনরে চেক গরি চঅ না। মাঝিয়ে হদ্দে, ও জুন্নুন মিসরি, ইতারা ডঁর মানুষ, ইতারার সামনে লক্ষ টাকার বান্ডিল ফরি থাকিলেও ইতারা টাকার দিকে নজর তুলি ন চাইবো। এগুনে মুক্তা চুরি গইত্তো ন। তুঁই গরিব মানুষ, তুঁই চুরি গরিবা দে, তোঁয়ারে সন্দেহ লাগের দে। জুন্নুন মিসরি হদ্দে, ও নৌকার মাঝি, আঁই চুরি ন গরি, ও ভাই, আঁই চুর নয়, আঁরে সন্দেহ ন গইজ্জো। নৌকার মাঝি সহ ওই নৌকার যাত্রী বেয়াগ্গুনে থিয়াই গিয়ই। জুন্নুন মিসরিরে হদ্দে, অনত্তুন মুক্তা বাইর গরন ফরিবো। যদি মুক্তা বাইর গরি ন দঅ, কুরহানা গরি ফেলাইয়ুম, নেংটা গরি ফেলাইয়ুম, শরীরত্তুন হঅর বেয়াগ্গিন খুলিয়েরে চেক গইজ্জুম দে। دلق بیرو کن برهنه شو ز دلق، تا ز تو فارغ شود او هم خلق. ও জুন্নুন মিসরি, অনত্তুন মুক্তা বাইর গরি দঅন ফরিবো। অনর কাপড় খুলিয়েরে চেক গইজ্জুম দে। জুন্নুন মিসরি হাঁদি হাঁদি আসমানর দিকে চাই চাই আল্লাহরে ডাক দিয়ে, گفت یا رب مر غلامت را هسه، متهم کردنت فرمان‌بررسه. ও আল্লাহ, আঁই জুন্নুন মিসরি তো চুরি ন গরি, ইতারা আঁরে চুর বুলি হই সন্দেহ গরের দে। আল্লাহ রে আল্লাহ, অনে তো বেয়াগ্গিন দেহন দে, চাই রইয়ন দে নয় না, ইক্কিনে আঁর সম্মান, আঁর ইজ্জত সম্মান রক্ষা গরন না। এন হইতে দেরি, আল্লাহর পক্ষত্তুন আওয়াজ আইস্যে দে, ও জুন্নুন মিসরি, অনরে মুক্তা দিবার লাই সাগরর মাছ বেয়াগ্গুন চলি আইস্যি। এন হইয়েরে হুজুরে হল্লা টানি দেহের দে। صد هزار ماهی از دریای پر، در دهان هر یک در شد در. ওই সাগরের মধ্যে ছোট বড় মাছ বাজারি যত মাছ আছে, মাছ বিয়াগ্গুনে মুখর মাঝে উগ্গো উগ্গো গরি মুক্তা লই পানির উফরে ভাসি উইট্টে দে। জুন্নুন মিসরি দেরি ন গরে, ওই মাছত্তুন 27টুয়ো মুক্তা লই নৌকার উফরে রাখি দিয়ে, ও নৌকার মাঝি রে, তোঁয়ারাত্তুন মুক্তা হউর দরহার অইয়ে দে, এত্তুন লইত ফারিবা। ইতারা হদ্দে মুক্তা হডে, এই তো চঅ না নৌকার উফরে অনেক মুক্তা দেহা যার। ইতারা হদ্দে জুন্নুন মিসরি, আঁরাত্তুন মুক্তা আইস্যে দে একটা, অনে এদ্দুর মুক্তা হডে ফাইয়্যুম দে, আঁরাত্তুন তো উগ্গো মুক্তা লাগের দে না। হদ্দে উগ্গো ন, তোঁয়ারাত্তুন যেদ্দুর লাগে এদ্দুর মুক্তা আনি দিয়ুম দে, লইত ফারিবা, আরো আনি দিয়ুম। হদ্দে হডে ফাইবা দে, হল্লাত আনি চঅ না। এন হঅনর ফরে ওই নৌকার যাত্রী বিয়াগ্গুনে হল্লাত আনি দেখের দে, সাগরর মধ্যে যত মাছ আছে, বিয়াগ্গুনে মুখর মাঝে একটা একটা মুক্তা লইয়েরে পানির উফরে ভাসি উইট্টে দে। ইতারা টের ফাইয়্যে, ইবার পোশাক সুন্দর ন থাকিলেও, মাথার চুল এলোমেলো অইলেও, ইবা তো আঁরার মতো সাধারণ মানুষ ন। ইবার ক্ষমতা মাছের উপরে চলে, ইবার ক্ষমতা পানির উপর চলে, ইবার ক্ষমতা বাতাসের উপর চলে, ইবার হতা মাছেও শুনে, ইবার হতা সাগরের পানিও শুনে। ও জুন্নুন মিসরি, আঁরা তো বেয়াদবি গরি ফেলাই, হুজুর ইক্কিনি মাফ গরি দঅন না বুলি হই হুজুরর কদম ধরিগিয়ে দে। জুন্নুন মিসরি হদ্দে বা, আঁই তোঁয়ারারে মাফ গরি দিলাম। কিয়া, কিয়া? আল্লাহর ওলি অলত্তুন মায়া আছে, দয়া আছে। ইতারার অন্তর ইয়ান কঠোর নয়, কঠিন নয়, ফাত্তরর মতো শক্ত নয়। আল্লাহর ওলি অলর অন্তর ইয়ান এমন নরম কে অইলো, ইতারা নামাজ ফরে, ইতারা কোরআন শরীফ তেলাওয়াত গরে, জিকির আজকার গরে, তসবিহ তাহলিল পাঠ গরে। যিবাত্তুন নামাজ নাই, ইবার অন্তর ইয়ান শক্ত অই যাগই। যাত্তুন কোরআন তেলাওয়াত নাই, ইবার দিল ইয়ান কঠোর অই যাগই। যাত্তুন জিকির আজকার নাই, ইবার দিলর ভিতরে মায়া দয়া ন থাকে। তার কারণ অইয়ে দে আল্লাহ কোরআন শরীফত হদ্দে, "فليضحكوا قليلا وليبكوا كثيرا"। ও বান্দা, তোঁয়ারা বেশি বেশি হাঁদিবা, অল্প অল্প হাসিবা। তোরে হাঁদে দে হডে? নবীর মাহফিলত গেলে হাঁদে দে, মসজিদত গেলে হাঁদে দে, কোরআন শরীফ তেলাওয়াত গইল্লে কান্না গরে দে, কবরস্থানর মাঝে জিয়ারত গইত্তে গেলে চিন্তা গরি গরি হাঁদে দে। ও আল্লাহ, আজিয়া অনরা শুইন্নন দে নয় না, প্রবীণ আলেমে দ্বীন মহেশখালীর মাঝে সালবাকিরাই ওয়াজ ন গরে দে, মরহুম মগফুর মাওলানা দলিলুর রহমান আল কাদেরী হুজুর দলিল হোয়া ন কর, আজিয়া দুনিয়াত্তুন বিদায় লইয়ে দে, এশার নামাজর ফরে জানাজার নামাজ অইয়ে দে বা। ও বুড়ি বিলাল বাপ ভাইঅল, মুরব্বি অল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বোনঅল, এই দুনিয়া ছাড়িয়েরে যন গই ফরিবো, হনিকিয়া থাকি ন ফাইজ্জুম, কিয়াল্লা এনগরি হক্কা মারি আইস্তে লাইগ্গো দে, এত অহংকার ফহর কিয়াল্লা গইত্তে লাইগ্গো দে, হনদিন খিয়াল গইজ্জিলানি, সাত দুয়ানর মাঝে বইস্যন দে, ইয়ান দি ডলি ফরি গেলে, অনত্তুন দুনিয়া ছাড়ি যন গই ফরিবো, মসজিদত গিয়ন দে বাড়িত আইবার বিশ্বাস নাই, অনে বাজারত গিয়ন দে ঘরত আইবার মতো বিশ্বাস নাই, হঠাৎ গরি যন গই ফরিবো দে আল্লাহ ডাক দিলে, এই সুন্দর বাড়ি ছাড়ি, গাড়ি ছাড়ি, বউ ফোয়া বিয়াগ্গুনরে ফেলিয়েরে, হুজুর দলিল যেভাবে দিলা দিয়া, আঁরাত্তুন হঠাৎ গরি যন গই ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। জিন্দাবাদ। জিন্দাবাদ। অনরা যারা বাইরে রাস্তার মাঝে থিয়াই রই, আবার শীত ফরের তো, এরা আঁরার দেশর মাঝে বাইয়ন খেতি আছে না নাকি না? এরা বাইয়ন খেতির মাঝে বাইয়ন ফুরিলে কুড়া করে নাই, ইতারা বেগ্গুন শীতে বাইয়ন না কুড়া দিয়ে দিয়া। তো অনরা এত শীতে হষ্ট পাইতা, একটু ভিতরে আইলে বললেন না। বাইয়ন না দেখা হবে, হসপিটাল গেলে হন বুঝতে পারবা। প্রত্যেকে ভিতরে আইয়ন, মাহফিলর ইজ্জত সম্মান আদব রক্ষা গরন। আঁরার প্রধান ওয়ায়েজ তশরিফ আইন্যে, কিছুক্ষণ পরে মঞ্চত আইলে দিল ভরি প্রাণ ভরি ওয়াজ শ্রবণ গরিত ফারিবা। আল্লাহ কবুল গরক, বড় গরি হন আমিন। সালাতুন ইয়া جب میں نے سنائی نعت نبی، سن ہو گیا نجدی سنتے ہی، سنی نے سنا سن کر یہ کہا، سبحان اللہ، سبحان اللہ، اے نام محمد صلی علی، سبحان اللہ، سبحان اللہ۔ دین جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ صلاۃ یا আবার নবীর মাহফিলত বইস্যে। নবীয়ে হাঁদের, এহনো আঁরাল্লা হাঁদের নাকি ন হাঁদের? দুনিয়ার মাঝে তাশরিফ আইন্যে দে সেই দিন হাঁদের দে। মা আমিনার কোলে যখন এলেন নবীজি, সিজদায় পড়ে কাঁদেন উম্মতি উম্মতি। বলুন সুবহানাল্লাহ। মা আমিনার কোলে যখন এলেন নবীজি, সিজদায় পড়ে কাঁদেন উম্মতি উম্মতি, উম্মতি উম্মতি। বলেন আল্লাহ রব্বানা, মাহবুব আমার শুনো না। বলেন আল্লাহ রব্বানা, মাহবুব আমার শুনো না। গুনাহগার উম্মতের জামিন পাক সরওয়ার, মাফ করে দাও ওহে আল্লাহ, উম্মত গুনাহগার, মাফ করে দাও ওহে আল্লাহ, উম্মত গুনাহগার। উম্মতের মায়ায় নবী কাঁদেন জার জার, উম্মতের মায়ায় নবী কাঁদেন জার জার, মাফ করে দাও ওহে আল্লাহ, উম্মত গুনাহগার, মাফ করে দাও ওহে আল্লাহ, উম্মত গুনাহগার। মারহাবা ইয়া। হুজুর, একটু মাফ গরি দঅ। মুহূর্তর ভিতরে মাফ গরি দিয়ে। হদে আঁই চুর ন, হদে হুজুর, অনে চুর ন আছে। হদে এডে হনো একজনে লইয়ে ছুরি বারা বাইর গইজ্জো, অনে চুর ন, আঁরা এতক্ষণ বেয়াদবি গইজ্জি, অনর শানর মধ্যে অনেক গুস্তাখি গইজ্জি, এক্কেনা মাফ গরি দঅ না। বলো না, সুবহানাল্লাহ। অলি অলর শানর মধ্যে বেয়াদবি গইল্লে আল্লাহ ইবাল্লাই যুদ্ধ ঘোষণা গরি দের নাকি ন গরে? من عادى لي وليا فقد آذنته بالحرب। আল্লাহ হদ্দে, ও বান্দা বান্দিনি অল, যদি হনিকিয়ে আঁর বন্ধু আঁর অলির শানর মাঝে বেয়াদবি গইজ্জো দি অয়, দুশমনি গইজ্জো দি অয়, আইয়ো ফিল্ডর মাঝে, খোলা ময়দানর মাঝে আঁই খোদার লই যুদ্ধ গরিবাল্লাই। এবার অনরা হন চাই, আল্লাহর লই যুদ্ধ গরি হনিকিয়ে ফারিবো না? অতীতেও ফারিবে না। নমরুদে বেশি চেষ্টা গইজ্জে দে ন না, উপরর দিকে তীর নিক্ষেপ গরে দে, খোদারে মারি ফেলার দে। শেষ পর্যন্ত নমরুদরে আঁর খোদা হদ্দে লেইঙ্গে মশারি দিয়েরে শেষ গইজ্জুম দে। বড় করে সুবহান। ইন্না বেটি গো বা, ফেরাউনে হদ্দে أنا ربكم الأعلى, আঁই খোদা বেগ্গুনর ঊর্ধ্বে। ইতে মনে গরে খোদা কি রকম হইতে নেই? এডে আঁরার দেশর মধ্যে কেলা গাছ আছে না নাকি নাই? এডে কেলা গাছর মধ্যে কেলার চারা তো আছে, কেলার চারার মধ্যে আবার কেলার কান্দিও আছে না নাকি নাই? ও বা, কেলার কান্দি যেমন উগ্গুর উদ্দি উগ্গো, উগ্গুর উদ্দি উগ্গো, ফেরাউনে হদ্দে খোদা তেন কেলার কান্দির মতো ফাল্লা না, আঁইও খোদা বেগ্গুনর ঊর্ধ্বে। বলো না, নাউজুবিল্লাহ। আল্লাহ হদ্দে ধরিবুম, তোরে ধরিবুম। এহন ধইত্তাম ন, আল্লাহ হদ্দে মওতর বিছানাত ধরিবুম দে। শেষ পর্যন্ত ওই নাফরমানরে আঁর খোদা সাগরর ভিতরে ডুবাই মারি দিয়ে। বলো না, সুবহানাল্লাহ। আল্লাহ কোরআন শরীফত হদ্দে 11 নম্বর পারা, 15 নম্বর পৃষ্ঠা শুরু, সূরা ইউনুস, আয়াত নম্বর 62। আল্লাহ হদ্দে ألا, কি হইয়ে দে বা? ألا, ألا মানে সাবধান, অর্থাৎ সতর্ক, খবরদার, জিব্বা টানি ছিঁড়ি ফেলাইয়ুম দে। কিয়ামতর ময়দানর মধ্যে অইলর কেসিদি হাডি ফেলাইয়ুম দে। إن إن أولياء الله, আঁই খোদার ওলি যারা আছে, ইতারার শানত বেয়াদবি ন গরিবি, ইতারার মাজারর বিরুদ্ধে হতা ন হবি। ওলি কারা? لا خوف عليهم, আঁর ওলি অলত্তুন হনো খৌফ নাই, হনো ডর নাই, হনো ভয় নাই। ولا هم يحزنون, ইতারাত্তুন হনো চিন্তা নাই, পেরেশানি নাই, টেনশন নাই। ইতারা দুনিয়াতও শান্তি, খোদারে রাজি গরি দিয়ে তাল্লাই কবরতও শান্তি। বলো না সুবহানাল্লাহ। ঠিক না বেঠিক? খোদায় তোঁয়ারারে মাফ গরি দিয়া, মাফ গরি দিয়া আছে, কিন্তু তোঁয়ারার নৌকা লইয়া সামনে যাইতাম না। ও জুন্নুন মিসরি, সাগরর মাঝখানত হনো নৌকা দেহা ন যার, অনে আঁর নৌকাত ঘুরি ন গেলে, অনে নৌকা হডে ফাইবন? হুজুর হদ্দে বা, আঁরে ন চিনো দে, টের ন ফঅ দে। নৌকাত ঘুরি যাইদ্দি তোঁয়ারারে শিক্ষা দিবার লাই, আঁই যাইতে চাইলে নৌকার দরকার আঁত্তুন নাই। বলো না সুবহানাল্লাহ। হুজুর, অনে কিভাবে যাইবেন তখন না? কিতাবের মধ্যে রেকর্ড আছে, তাজকিরাতুল আউলিয়া, পৃষ্ঠা নম্বর 122। এডে লেখে দে, জুন্নুন মিসরি নৌকাত্তুন উপরর দিকে উডি গিয়ে, অনরা চেয়ারত বইলে যেমন সুন্দর গরি আরামে বইয়ন দে, জুন্নুন মিসরিও হাওয়ার উপরে, বাতাসর উপরে এইভাবে বই রইয়ে। ইতারা যারগই দে নৌকা লই পানির উপর, পানির বুক চিরি চিরি, জুন্নুন মিসরি যারগই দে আকাশ পথে এরোপ্লেনের মতো, পাখির মতো শাঁ শাঁ গরি উড়ি উড়ি। বড় গরি হও, সুবহানাল্লাহ। আল্লাহ ওলির ক্ষমতা দিয়ে না হিনো? অনে কিছু বছরর লাই, কয়েক দিনর লাই ক্ষমতা ফাইয়ন, কিন্তু অনর ক্ষমতা কিন্তু বাতাসর উপরে চলিত ন। সাগরর মাছে অনর হতা শুনত ন, সাগরর পানি অনর হতা শুনত ন। ইয়া আল্লাহর ওলি বইন্যে দে, ইবার ক্ষমতা সাগরর পানির উপরে চলে, বাতাসর উপরে চলে। ও বাতাস, আঁই নৌকাত ঘুরি যাইতাম ন, আঁরে এক্কেনা সাগরকে ফরাই দে, বলো না সুবহানাল্লাহ। আর ওই জুন্নুন মিসরি যারগই দে আকাশ পথে, এই নৌকার যাত্রী বেয়াগ্গুন পানি পথে যার। যাইতে যাইতে ইতারার আগে আগে গায়েব অই গিয়ে, অদৃশ্য অই গিয়ে, সাগর ফারাই গিয়ে। ও ভাই, জুন্নুন মিসরি, তার মানে মিশরর অধিবাসী, হুজুরর বাড়ি আছিল যে মিশরত, এতল্লা হদ্দে জুন্নুন মিসরি, মিশরর মধ্যে ঘর আছিল। মিশরর মানুষ অলে জুন্নুন মিসরিরে দাম ন দিত, মূল্যায়ন ন গইত্ত। অবা, তিন জাগার মাঝে সম্মান বেশি ন ফায়। এক্কান এদে নিজর এলাকাত, নিজর এলাকার মাঝে অনে বাদ দিলে ডঁর মৌলভী সাব বেশি সম্মানী মানুষ। এলাকাত ঢুকিলে ইবারে মানুষ অলে মূল্যায়ন গইত্তে ন চায়, ফারাইল্যা মানুষ অলে দাম দিতে ন চায়। যেমনি ভাবে আঁর হায়াতুন নবী, জিন্দা নবীরে মক্কা শরীফর মাঝে এলাকার মানুষ অলে মূল্যায়ন ন গরে দে, আত্মীয় স্বজন অলে হষ্ট দিয়ে দে, মক্কার মানুষ অলে নির্যাতন গইজ্জে দে। আল্লাহ হুকুম গরি গিয়ে, ও হাবিব, ও বন্ধু, অনর আত্মীয় স্বজন অলে হষ্ট দের, দেশর মানুষ অলে হষ্ট দের দে, অনে মক্কা শরীফ ত্যাগ গরি হিজরত গরিয়েরে মদিনা শরীফ চলি আইয়ন। বড় গরি হও, সুবহান। ঠিক না বেঠিক বাবা? তার রাসূল মদিনা শরীফ গিয়ে হদে এলাকার মানুষও এলে দাম দিত ন চায়, মূল্যায়ন ন গরে। জুন্নুন মিসরির দামও ইতারা ন দের, হদে ইবা ওলি অইলে হত রইব। ইবারে আল্লায় কবুল গরিব মনে হর, কিরকম কবুল গইজ্জে দে, হদে দেখি দে আঁরার মতো মানুষ না। কিন্তু দেখা যার দে এক একটা আজীব আজীব কারামত, মউতর বিছানার মাঝে আরো বেশি আশ্চর্য। মিশরর মানুষ অলে দেখি শেষ পর্যন্ত ইতারা স্বীকার গইজ্জে দে জুন্নুন মিসরি জগৎ বিখ্যাত আল্লাহর ওলি। বলো না সুবহান। তিন জাগার মাঝে বেশি সম্মান আশা ন গরিব। হ জাগার মাঝে অবা? তিন জাগা। এক্কান নিজর এলাকা, বেশি সম্মান গইত্ত। 2 নাম্বার নিজর মা বাফর হাছে। ওমা, হোদা ডাক্তার নয় না, আঁই মৌলভী সাব নয় না, আজিয়েত্তুন আঁর মা বাফত্তুন আঁরে সালাম গরন ফরিব। ও বেকুফ, তুই যত বড় doctor, engineer, headmaster, অধ্যক্ষ, সুপার, প্রিন্সিপাল হোক না কেন, লন্ডনত্তুন পিএইচডি লাভ গরি আইস্যো দে, মা বাফ থাকে দে ফাআরর মাঝে, মা বাপ থাকে দে গ্রামর মধ্যে, কিন্তু তুঁই দামি বইন্যো, শিক্ষিত বইন্যো, এই শিক্ষার দামিয়ান মা বাফর হাছে দেহাই ন ফারিবা। তুঁই ডঁর অইলেও, পীর সাব অইলেও, মক্কা মদিনার ইমাম অইলেও, মা বাফর হাছে গেলে হইবা দে, ও মা বাফ, আঁই অইলাম দে ছোট, অনরা বড়, অনে যিয়ান হইবন ইয়ান আঁই ফুতে মানি চইল্লুম দে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক হবা? ঠিক না বেঠিক? মা বাফর হাছে সন্তান হনদিন ডঁর অই ফারিবো না। তোমার বেশি ডঁর, আঁর মা বাফ আঁরে ন মাতাইবো, আঁরে ন সালাম গরিবো, আঁরে ন ইজ্জত গরিবো, ইয়ান হনদিন সম্ভব না, সম্ভব নয়। ইবা মা বাফ। এই মা বাফ রাজি অইলে খোদা রাজি অয়, মা বাফ নারাজ অইলে খোদা নারাজ। আরেক অইয়ে দে নিজর বিবির হাছে, কিয়র হাছে বা? বিবির হাছে, বউর হাছে। অনেক ডঁর পীর সাব অইলেও বউর হাছে যাইয়েরে সম্মান নাই। কিন্তু নেককার বিবি যারা আছে, ইতারা কিন্তু স্বামী অলর খেদমত গরে, স্বামী অলর ইজ্জত গরে, স্বামী অলর কদর গরে। আর কিছু মহিলা আছে দে, ইতারার হাছে গেলে সম্মান ফাইতার ন। আর উগ্গা আল্লাহর ওলি বিবির হাছে সম্মান ন ফার, ইজ্জত ন ফার। বিবিয়ে হদ্দে, ওলি অইলেও ওলিগিরি বাইরে চলে দে, আঁর হাছে ইক্কা নকল নকল আছে, তোমার দিন তুঁই গরো, আঁর দিন আঁই গরি। আরেকদিন বিবিয়ে তাহাজ্জুদর নামাজ ফরিবার লাই উঠি, ঠান্ডা পানি দি অজু বানাই, অজু শেষ গরি কালমা শাহাদাত আছে না নাকি নাই? অজু শেষ গরিয়েরে কালমা শাহাদাত ফরিবার মসজিদে চাই চাইয়েরে, আশহাদু আন লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কালমা শাহাদাত ফরেদ্দে, এডে দেহের ঘরর মধ্যে মাথার মাঝে ফাগড়ি আছে, ফরনর মাঝে জুব্বা আছে, হাতর মাঝে লাঠি আছে, তসবি আছে, ইবে ফাকির মতো শাঁ শাঁ গরি উড়ের। অমুক তোয়াল তো খুলি গিয়ই, আল্লাহর ওলি উগ্গা দেহা যাদ্দে বাতাসর মাঝে উড়েদ্দে। তাহাজ্জুদর নামাজ ফরিলো, ফজরর নামাজ আদায় গরিলো। সকাল বেলায় স্বামীরে ডাইক্কি, ও মুহাব্বতর স্বামী, আঁই রাতিয়া তাহাজ্জুদর নামাজ ফরিবার লাই আরামর বিছানা হারাম গরি দি, যখন অজু গরির, আঁই দেখিলাম দে, আঁর ঘরর উপরে আল্লাহর ওলি উগ্গা ফাকির মতো উড়েদ্দে। ও বিবি, তোঁয়ার তো সুন্দর লাইগ্যে না? বেশি সুন্দর লাইগ্যে। ভালো লাইগ্যে না? বেশি ভালো লাইগ্যে। চোখ ঠান্ডা অইয়ে না? চোখ ঠান্ডা অইয়ে, কলিজাও শীতল অইয়ে। ও বিবি, ইবা হন হইত ফারো না? হদ্দে ইবা আল্লাহর ওলি ভিতরে, ওলি অলে বাদে আর হনিকিয়ে তো ন ফারিবো। স্বামীয়ে হদ্দে, বিবি, যিবা বাতাসর মাঝে উড়ি গেইয়ে দে, ইবা আর হনিকিয়া ন, ইবা আঁই তোঁয়ার স্বামী। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম মুস্তাফা। আল্লাহ কবুল গরুক, বলো না আমিন। বিবি, সুন্দর লাগে না? হদ্দে জি। হদ্দে আর হনিকিয়া ন, ইবা আঁই তোঁয়ার স্বামী এরি। হদ্দে অনে? হদ্দে জি। হদ্দে আপনার বিশ্বাস ন লাগে। অনে তোঁয়ার ওলি হত্তু এনগরি এনগরি বাতাসর মাঝে উড়িত ফারন দে ফাকির মতো, চাই এক্কা উড়িয়েরে দেহন চাই। দেহা ফরেদ্দে না? হদ্দে জি। এবার স্বামীয়ে বিবির সামনে ঘরর ভিতরে উডানত যখন উড়ি উড়ি দেহাইয়ে, খুব বিশ্বাস লাগের না, চোগে যখন দেখে বিশ্বাস ন গরি ফাইজ্জুম না, হদ্দে আঁই সন্দেহ গরিলাম রাতিয়া দেইক্কি দে, ইবারে এত দেহনর মধ্যে এক্কা হালা মিক্কে লাইগ্যে। কি আশ্চর্য! এত সুন্দর লাইগ্যে বলে হইয়ে, বেগ্গিন ভালো লাইগ্যে বলে হইয়ে, ইয়া জামাই বলে হইয়ে, তাহলে হালা মিক্কে লাইগ্যে। তার মানে যে বড় পীর সাব অইবো, বউর হাছে বেশি সম্মানর আশা ন গরিবো। কিন্তু নেককার মহিলা অলরে আরজ গইজ্জুম দে, অনুরোধ গইজ্জুম দে, ও মা খালা মা বইন, আল্লায়ে বেহেস্ত ইয়ান দুজখ ইয়ান জামাইর ঠেঙর তলে আনি দিয়ে, জামাই যদি রাজি থাকে তুঁই জান্নাতি, জামাইরে যদি হাঁদাইয়েরে কবরত দিয়ে দে, তুঁই জাহান্নামি, তোঁয়ার লাই বেহেস্ত ইয়ান নাই। বলো সুবহানাল্লাহ। সালাতুলিয়া। اے ختم رسل فخر امم شاہ مدینہ، اے ختم رسل فخر امم شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ مدینہ دکھلا دے مجھے منظر گلزار مدینہ۔ صلاۃ علیکم۔ অনুরোধ গরি, তোমরা যারা রাস্তাত আছো, একটু বই যন গই, প্যান্ডেলর বাইরে ন থাকি তোমরা বই যন গই, হুজুর এখন আইবো দিয়া, হুজুরর নুরানি চেহারা চাই চাই তোমরা তাকরির শুনিত পারিবা। প্রিয় হাজিরিন, জুন্নুন মিসরি হত্ত বড় আল্লাহর ওলি, মিশরর মানুষ অলে এখন টের ফার, বুঝিত পারের, ঠিক না বেঠিক বা? ইতারা চিনের না? ইয়া চিনিত পারের। এলাকার মানুষ ইয়া দাম দেয়, আস্তে আস্তে মূল্যায়ন করে। কিতাবের মধ্যে রেকর্ড আছে, হযরত জুন্নুন মিসরি যেদিন দুনিয়াত্তুন বিদায় নিয়ন, সেই দিন রাতে 70 জন আল্লাহর ওলি আঁর নবীরে খাবত দেখের, আঁর রসুলরে স্বপ্নত দেখের, আঁর নবী দ্রুত গতিতে নুরানি কদম মারি মারি যার গই। ফুছার লদ্দে, নবী রে নবী, অনে হডে যাইবন দে হন না? আঁর রসুলে হদ্দে, উম্মত, তোঁয়ারা ন জানো না? আঁর একজন গোলাম, আঁর একজন আশেকে রসুল, হযরতে জুন্নুন মিসরি, আজিয়া দুনিয়াত্তুন পর্দা গইজ্জে দে, আঁই নবী মদিনা শরীফত্তুন যাইদ্দি, আঁর গোলামর লাশ ইবা রিসিভ গরিবার লাই। বড় গরি কও, সুবহানাল্লাহ। 70 জন আল্লাহর ওলি খাবত দেখে, আঁর রসুল তশরিফ আনে। এবার জুন্নুন মিসরিরে গোসল দেয়, কি দেয় বাবা? গোসল দেয়, গোসল দেয়। ও মানুষ মারা গেলে গোসল দিয়া ফরে না? গোসল দিয়া ফরে, গোসল দিবা। হনে গিয়া মৃত মুসলমান ভাইয়রে গোসল দিয়ো দে অয়, আল্লাহ তোমার জীবনর গুনাহ মাফ গরি দিবো। মুসলমান ভাইয়রে কাফন পরাইয়ো দে, আল্লাহ জান্নাতি সুন্দুস উন্নত মানের রেশমি পোশাক পরিধান করাইবো। বড় গরি সুবহানাল্লাহ। জুন্নুন মিসরিরে গোসল দের, দেখের দে হুজুরর কোয়ালর মাঝে কি জানি লেখা। মুসা, ইটা পরিচয় দে। এডে কোয়ালর মাঝে লেখা আছে, یہ اللہ کے حبیب ہے، یہ اللہ کی محبت میں مرے ہیں، یہ اللہ کی خلیل ہے، یہ اللہ کے عشق کی تلوار سے مرے ہیں۔ ও জগতর মানুষ, ইবা অইলদে আল্লাহর হাবিব, আল্লাহর বন্ধু, ইবা আল্লাহর ওলি, ইবা আল্লাহর প্রেমে, আল্লাহর এশকর তরবারিতে দুনিয়াত্তুন বিদায় নিয়ে দে। ও ভাইয়ার, হনে লেইক্কে দে, ইকিনি মুছি ফেলো না, অনেক চেষ্টা গরিল, কপালত্তুন ইয়ান মুছা ন যায়। কিভাবে মুছিবা? ইয়ান তো দুনিয়ার কলম দি লেইক্কে দে ন। আল্লায় জগতরে দেখাদ্দে, মিশরর মানুষ অলরে চিনাই দেদ্দে, যিবারে জিন্দিক হইয়ো দে, কমিউনিস্ট হইয়ো দে, তোঁয়ারা বিশ্বাস ন গরো দে। ও দুনিয়ার মানুষ, আজিয়া চিনিল, চিনিল, আঁর জুন্নুন মিসরি হত্ত বড় আল্লাহর ওলি, আঁই আল্লাহ কবুল গরি দে, কুদরতি ভাবে কোয়ালত লেখি দিয়ে দি, ইবা অইলদে আঁর ওলি, আঁর বন্ধু। বড় গরি কও, সুবহানাল্লাহ। প্রিয় হাজিরিন, তো জুন্নুন মিসরিরে গোসল দি ফেলাই, কাফন পরাই দি, জানাজার নামাজ আদায় গরিবার লাই ঘরত্তুন বাইর গরি, ঘরত্তুন বাইর গরি। অতিথিবৃন্দের আগমন, সম্মানিত অতিথিবৃন্দের আগমন, আল্লাহ কবুল করুক। অনরাও যারা বাইরে আছন, আবার অনুরোধ করি, অনরা প্যান্ডেলর ভিতরে আইয়া বইবা। মাহফিলর সৌন্দর্য, আদব, ইজ্জত, সম্মান রক্ষা করো। আল্লাহ কবুল করুক, বড় গরি হন আমিন। মারহাবা ইয়া। আজকের মাহফিলের সম্মানিত সভাপতির আগমন, আঁরা বেগ্গুনে আন্তরিকভাবে মুবারকবাদ জানাই, দোয়া করি, আল্লাহ এই মাহফিলরে কবুল করুক, বলো না আমিন। সভাপতির হায়াতের মধ্যে কোটি কোটি গুণ বরকত দান করুক, বলো না আমিন। মারহাবা ইয়া। প্রিয় হাজিরিন, কথা শর্ট গরি ফেলে, বাজি গরি ফেলে। জুন্নুন মিসরিরে গোসল দি কাফন পরাই দিয়েরে বাড়িত্তুন বাইরে গরি জানাজার নামাজ আদায় গরি। আকাশ পরিষ্কার, মেঘলার কোনো চিহ্ন নাই, সূর্যের তাপ বেশি। আঁরার দেশর মাঝে মানুষ উগ্গা মারা গেলে জিয়ত ছাতি থাকিলে আলোক ছাতি এক্কান ধরে নাকি ন ধরে বা? তো জুন্নুন মিসরিরে হনে গিয়ে ছাতি ধরিবার লাইও নাই। এমন সূর্যের তাপ, হুজুরর লাশও বাইর গরন ফরে। কিতাবর মধ্যে রেকর্ড আছে, ঘরত্তুন বাইর গইজ্জে দে, জানাজা লই যার গই দি, আকাশ পরিষ্কার, কিন্তু আকাশের মধ্যে যত পাখি আছে, পাখি বেগ্গুন উড়ি উড়ি আইয়েরে, ডানার লই ডানা লাগাই দি দি, ফাগর লই ফাগ বাজাই দি দিয়েরে, আজিয়া আঁর এই বানিয়ার দোকান বণিক কল্যাণ সমিতির ভাই ভাই যুবক আফেরার ভাই অলে টাকা পয়সা খরচ গরিয়েরে নবীর মাহফিলর মাঝে প্যান্ডেল সাজাইয়ন দে, আশেকে রসুল আরামে বসি হুজুর তানার তাকরির শুনিত ফারের। জুন্নুন মিসরি আল্লাহর ওলির জানাজা যখন ঘরত্তুন বাইর গইজ্জে, আকাশ ক্লিন আছিল দে, পরিষ্কার আছিল দে, সূর্যের তাপ বেশি, আকাশর ফাকি অলে শা শা গরি উড়ি উড়ি আই, ডানার লই ডানা বাজাই দি দিয়েরে, প্যান্ডেল সাজাইয়ে দে, হুজুরর হাইত্তিয়ান কবরস্থানর মাঝে নিজন পর্যন্ত, হুজুররে কবরর ভিতরে দাফন গরন পর্যন্ত, এই ফাকি এগুন ন যাগই, ইতারা প্যান্ডেলর মতো ছায়া দিয়ে দে, সূর্যের তাপ, সূর্যের গরম, হুজুরর হাইত্তের মাঝে ন পড়ে, হুজুরর লাশের উপরে ন পড়ে। এবার বুঝি চন রে বা, যারা নবীর গোলাম বইন্নি, আল্লাহর ওলি বইন্নি, ইতারারে আকাশর ফাকি অলে চিনে নাকি ন চিনে? এই ফাকি অলে চিনে। লই যাইতে, লই যাইতে, লই যাইতে আর হদ্দুর যাওয়ানোর পরে দেখা যাচ্ছে মসজিদের মিনারাত্তুন আজানের ধ্বনি আইয়ের। আজান আছে না? আজান দিলে হনে গিয়া ডেক সাউন্ড বাজাইলে ডেক সাউন্ড বন্ধ গরি ফাল্লা না না? চার দোকানের মধ্যে টিভি চলে, টিভি বন্ধ গরি দি ফাল্লা না না? অবর আজান দের, ডেক সাউন্ড বন্ধ করো, বন্ধ করে দিই। আজান দের, টেলিভিশন বন্ধ করো, বন্ধ করে দিই। অনেকে সাউন্ড অফ করি দেয়। অবা, আজান দন মানে ডেক সাউন্ড বন্ধ করতে হদ্দে ন। আজান দের দে টিভি বন্ধ করতে হদ্দে ন। আজান দের দে দুনিয়াবি খেলা বন্ধ করতে হদ্দে ন। আজান দন মানে হাজ হাম বেগ্গিন ফেলিয়েরে হাইয়া আলাস সালাহ, নামাজ পড়িবার লাই মসজিদের মধ্যে আসতে হদ্দে। বলুন না সুবহানাল্লাহ। ওরা আজান দে। ও বানিয়ার দোকানের সদর, একটা টেলিভিশন বন্ধ করো, ডেক সাউন্ড বন্ধ করো, বন্ধ করে দিই। আজান শেষ হই আবার শুরু করে দিই। অনরা হন চাই, আজান বড় নাকি নামাজ বড়? নামাজ বড় বা, নামাজের ফজিলত বেশি। তো আজানরে মূল্যায়ন গইজ্জন, ডেক সাউন্ড বন্ধ করে দিয়ন, টেলিভিশন অফ করে দিয়ন, আর যিয়ান আরো বেশি দামি, নামাজটা পড়িবার লাই ন যন দে, তো আঁরা আশেকে রসুল হন্দি অইলাম? নামাজ ফরন মানি, ওয়া আকিমিস সালাতা লিযিকরি, খোদারে স্মরণ গরন, আল্লাহর লই মাতন। নামাজ ফরন মানে হার লই মাতন অবা? আল্লাহর লই মাতন। নামাজখান ফরিবন, নামাজ হেফাজত গরিবন। আল্লাহ আঁরার কলবর ভিতরে পাঁচ ওয়াক্ত নামাজের মহব্বত, ভালোবাসা পয়দা গরি দেন। বলুন আমিন। সালাতুন ইয়া আশরাফুল আম্বিয়া হে হামারা নবী, ও নবী কো উম্মত কা প্যারা নবী, খাতিমুল আম্বিয়া হক কা প্যারা নবী, সারে নবিয়োঁ সে আফজল হামারা নবী। সালাতুন ইয়া আলাইকুম। আজানের দুনিয়া, আজান শুরু অই, আজান দিতে দিতে আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, এই বাক্য বা কলমা যে আজানের ভিতরে আছে না বা? আছে। ইবা যখন মুয়াজ্জিন সাহেবে শুরু গইল্লো, এইদিকে দেখা যাচ্ছে জুন্নুন মিসরি রহমাতুল্লাহি তাআলা আলাইহি কাফনের ভিতরত্তুন ডান হাতখান বাইর গরি দি শাহাদত আঙ্গুলি